भारतीय संस्कृति और संसदीय कार्य राज्य मंत्री भारत सरकार दोनों ही यहाँ महेश बाबू और उनके सभी इन कलाकारों की टीम को इनका अभिनंदन करने के लिए, इनका आभार व्यक्त करने के लिए। अमित चौबे इसमें तबले पर थे इस प्रस्तुति में, आपको हम बता दें। देव खान जो है वो खट्टाल पर प्रस्तुति में थे और रत्नदीप जाम सांडेकर ढोलकी पर, पी नंद कुमार हडक्का, गणेश कला मंडलम मिडाऊ, दिनेशन चेंडा, लतीफ खान ढोलक, त्रिची कृष्ण स्वामी घटम, अनुजा बोरदेव पखावच और घनश्याम नगाड़े पर, महमूद खान भपंग पर इस प्रस्तुति में थे और सोमनाथ जी संभल पर। ये प्रस्तुति जो इन्होंने अभी ताल इंडिया के रूप में आपके सामने रखी इस मंच पर। इस प्रस्तुति के लिए महेश बाबू को, जो कि मैनेजिंग डायरेक्टर हैं इस पारियांत्री के, माननीय जी किशन रेड्डी जी और माननीय अर्जुन राम मेघवाल जी अपने कर कमरों से यहां सम्मानित करेंगे। एक स्मृति चिन्ह है संस्कृति मंत्रालय की तरफ से और राष्ट्रीय संस्कृति महोत्सव के इस आयोजन के अवसर पर महेश बाबू जो कि मैनेजिंग डायरेक्टर हैं और जिन्होंने संजोया है इस पूरे ग्रुप को और इस परंपरा को, वो ताल इंडिया के साथ, ताल के रंगों के साथ देश और दुनिया भर में इसे प्रस्तुत करते हैं। तो आप मिलकर एक बार तालियां बजाएं, सब मिलकर कलाकारों का अभिनंदन करें तो आनंद आएगा, क्योंकि राष्ट्रीय संस्कृति महोत्सव में ये अवसर अपने आप में बहुत ही विलक्षण है। देवियों सज्जनों, ये ताल दरअसल हमारे जीवन का और जीवंतता का प्रतीक है। हम लिविंग एंटिटी हैं और बिना उसमें, लिविंग एंटिटी में ताल के बिना जीवन नहीं है, उसके गति नहीं है, और इसीलिए ये प्रकृति जो ताल में चलती है तो जीवन चलता है, प्रकृति भी चलती है, और हमारा दिल भी अगर ताल में धड़कता है तो हमारे जीवन भी उसी गति से आगे बढ़ता है। यानी असंतुलन विनाश का प्रतीक है, संतुलन गति का, जीवन का प्रतीक है, और वही संतुलन, वही तालमेल, वही सामंजस्य इस प्रस्तुति के माध्यम से आपने देखा है, सुना है इस प्रस्तुति में, और उसका आनंद भी आप सबने लिया है। बहुत बहुत आभार माननीय जी किशन रेड्डी जी का, मंत्री महोदय का आभार, माननीय अर्जुन राम मेघवाल जी का, और आभार देवी सज्जनों इन कलाकारों का जो इतनी सुंदर समृद्ध प्राचीन परंपराओं को बहुत समर्पण भाव से आगे लेकर बढ़ रहे हैं। आज हम सबके बीच आदरणीय अर्जुन राम मेघवाल जी यहाँ बता रहे हैं, तो इस अवसर पर मैं निवेदन करूंगा आदरणीय मेघवाल जी से, स्वयं कलाकार हैं और इंस्ट्रूमेंटल और वोकल दोनों के हैं, लेकिन एक दायित्व देश के प्रति है, समर्पण है, और आज वो हम सबके बीच में है। मैं निवेदन करूंगा आदरणीय मेघवाल जी से कि इस अवसर पर अपना आशीष हम सबको दें। मैं सबसे पहले जी किशन रेड्डी जी का आभार प्रकट करना चाहता हूं कि आज नववर्ष, भारतीय नववर्ष के अवसर पर इतना शानदार प्रस्तुति जो हुई है, या सांस्कृतिक प्रस्तुति, इसके लिए मैं हमारे संस्कृति मंत्री जी किशन रेड्डी जी का आभार प्रकट करना चाहता हूं इस राष्ट्रीय संस्कृति महोत्सव में। देखिए, पूरे देश के कलाकार अभी आपने देखा होगा कि भक्ति और शक्ति दोनों साथ साथ चलते हैं। शंख भी नृत्य में था, शंख युद्ध के मैदान में भी होता है और संत नृत्य के मैदान में भी होता है। आपने भी देखा होगा किस तरह से शौर्य, किस तरह से सूरवीरता, और किस तरह से भक्ति, और किस तरह से आध्यात्मिकता, ये आज जो संगम हमें देखने को मिला, अद्भुत नजारा भारतीय संस्कृति का,
विभिन्न प्रांतों से आए कलाकारों के द्वारा जो देखने को मिला, उसके लिए सभी कलाकारों का हम हृदय से आभार प्रकट करते हैं, नमन करते हैं, अभिवंदन करते हैं। आज नववर्ष के अवसर पर मैं सभी कलाकारों को बहुत बहुत बधाई देता हूं। राष्ट्रीय संस्कृति महोत्सव अपने आप में एक बहुत बड़ा कार्यक्रम होता है, बहुत ही सुंदर कार्यक्रम, सप्त दिवसीय कार्यक्रम जैसे चला, तीन दिवसीय यहाँ हैदराबाद में आज दूसरा दिन है। मैं पुनः उगादि के इस अवसर पर सभी कलाकारों का और हमारे मंत्री जी का और हमारे जो अधिकारीगण आए हैं संस्कृति मंत्रालय से, इधर जितेंद्र जी रेडी बैठे हैं, सुबह अभी दोपहर में आ रहे रवि साहब राज्यपाल तमिलनाडु आए हैं, चिरंजीव जी भी बैठे हैं, सभी का भी, रामुलु जी भी बैठे हैं, सभी का भी आभार प्रकट करते हुए मेरी वाणी को विराम देता हूँ। बोले बहुत बहुत आभार आदरणीय मेघवाल जी का। दिव्य सज्जनों, आप सबके बीच ये विशाल जो उपस्थिति है, मैं उनसे भी निवेदन करूंगा कि वो भी आए। आदरणीय अरविंद जी हमारे मेंबर पार्लियामेंट, वे भी इस अवसर पर हम सबके बीच हैं। और एक विभूति, एक ऐसी विभूति जो हमारे जीवन में बहुत सारा नरसिम्हा रेड्डी के नाम पर और उनके माध्यम से उन्होंने अपनी श्रद्धांजलि देश के शहीदों को नमन उन्होंने किया है, और ऐसे जो कि हु इज नोन एज इंद्र ऑफ तेलुगु पीपल, ऐसी विभूति ताने आप सबके तरफ से जोरदार बजनी चाहिए। आदरणीय डॉक्टर के चिरंजीवी जिनकी प्रतीक्षा जो हमारे आरएसएस के राष्ट्रीय संस्कृति महोत्सव के ब्रांड एम्बेसिडर भी है, कला संगीत बल के माध्यम से जनसेवा का एक संकल्प और राष्ट्र प्रथम का एक संकल्प जिनके फिल्मों के माध्यम से हम सबके सामने प्रकट होता है, ऐसी विभूतियां मंच पर हैं। एक बार आइए मिलकर अभिनंदन करें आपकी तालियों के साथ, आपकी कर तलवर के साथ इन सभी विभूतियों का। ये मंच आज बहुत गौरवान्वित हो रहा है इस बात के लिए कि आज जहां देश के तमाम अलग अलग हिस्सों के परंपराओं के शैलियों के कलाकार अपनी प्रस्तुति दे रहे हैं, वहीं ऐसी विभूतियां भी हम सबके साथ हैं, हम सबके समक्ष इस मंच पर विराजमान हैं। तो मैं माननीय जी किशन रेड्डी जी हम सबके प्रणेता भी हैं, क्योंकि और यहाँ चूंकि आप जानते हैं कि सिकंदराबाद से भारत की संसद में प्रतिनिधित्व भी करती हैं, और माननीय संस्कृति मंत्री के रूप में, पर्यटन मंत्री के रूप में, दौरा विभाग के मंत्री के रूप में हम सबको उनका जो नेतृत्व प्राप्त होता है, आज पुनः एक बार उनसे मैं निवेदन करूंगा इस बात के लिए कि हम सबके बीच चूंकि आदरणीय अर्जुन मेघवाल जी को प्रस्थान करना है आवश्यक कारण की वजह से, और उन्होंने खुद इतनी देर हमारे साथ जो समय दिया है, कलाकारों को प्रोत्साहित किया है, तो एक बार आपके करतल ध्वनि के साथ आदरणीय अर्जुन मेघवाल जी का इस मंच पर अभिनंदन है संस्कृति मंत्रालय भारत सरकार की तरफ से, और ये एक हमारी संस्कृति का स्वरूप है सुंदर। तालियां आप सबके तरफ से बजनी चाहिए ऐसी विभूतियों के अभिनंदन के लिए, और इस अवसर पर उनका बहुत बहुत आभार उनकी उपस्थिति के लिए। जस्टिस नरसिम्हा रेड्डी, ऑनरेबल मिस्टर जस्टिस नरसिम्हा रेड्डी, ऑनरेबल जज हाईकोर्ट, तालियां आप सबकी तरफ से उस विभूति के लिए। कला और संस्कृति से बहुत स्नेह है, आज इसीलिए वो हम सबके बीच है, इसलिए उनका भी इस अवसर पर संस्कृति मंत्रालय की तरफ से, माननीय संस्कृति महोदय के कर कमलों से, संस्कृति मंत्री महोदय के कर कमलों से उनका अभिनंदन। आदरणीय श्री अरविंद जी माननीय सांसद, उनका यहाँ इस अवसर पर उपस्थित होना हमारे लिए सौभाग्य की बात है। तो माननीय सांसद महोदय के लिए हमारे मेंबर ऑफ पार्लियामेंट श्री अरविंद जी, आपकी करतल ध्वनि के साथ उनका भी बहुत बहुत अभिनंदन है इस अवसर पर। आप तालियां बजाएं, ऊर्जा का संचार होगा और मंच तक आपकी करतल ध्वनि की आवाज आएगी तो हम सबको इससे बहुत बहुत प्रोत्साहन मिलेगा। और इस अवसर पर जिस फनकार को, कलाकार को, सिने स्टार को देखने और सुनने का हम सबको उत्कंठा रहती है, मैं डॉक्टर के चिरंजीवी से रिक्वेस्ट करूंगा कि तालियां आप सबकी तरफ से जोरदार होनी चाहिए उसके पहले। हमारे ब्रांड एम्बेसडर राष्ट्रीय संस्कृति महोत्सव के कि वे इस अवसर पर अपने ब्लेसिंग्स हम सबको जरूर दें। कार्यक्रम की शुभकृत नाम उगा शुभाकांक्ष प्रधानमें कारण मित्रुड़
అసెంబ్లీలో మేము పక్క పక్క సీట్లో కూర్చునే వాళ్ళం. ఇప్పుడు ఢిల్లీలో నా సీట్లో నన్ను తప్పించి ఆయన కూర్చున్నారు కిషన్ రెడ్డి గారు పర్యాటక మంత్రిగా. సో చాలా సంతోషం. అన్ని రకాలుగా సమర్థుడు, కార్య దక్షత ఉన్నవాడు, అనుకున్నది సాధించే ధీరుడు. ఆ రకంగా ఆయన ఆ పర్యాటక శాఖ, కల్చరల్ శాఖను, అలాగే ఈశాన్య రాష్ట్రాల అభివృద్ధి శాఖలు ఆయన చేతిలో ఉండటం అనేది మనం ఎంతో అభివృద్ధిని చూడగలుగుతాం. దాంట్లో ప్రధానంగా కల్చర్ సంబంధించి జాతీయ కల్చరల్ ఉత్సవాలని ఈ రోజున మన తెలుగు రాష్ట్రాల్లో గత వారం రోజులుగా ఈ వారోత్సవాలు జరపడం అనేది చాలా ప్రశంసనీయం. అన్ని చోట్ల నుంచి చాలా మంచి ప్రశంసలు వస్తున్నాయి. దానికి కానీ ప్రత్యేకించి సభాముఖంగా అందరి సమక్షంలో నా మిత్రుడు మంత్రివర్యుడు శ్రీ కిషన్ రెడ్డి గారిని మనస్ఫూర్తిగా అభినందిస్తాను. సార్ గుడ్ లక్ సార్, చాలా చాలా బాగా చేశారు. ప్రతి ఒక్కరు మిమ్మల్ని ప్రశంసిస్తుంటే కనుక చాలా ఆనందంగా ఉంది. అలాగే ఢిల్లీ నుంచి ఇక్కడ విచ్చేసినటువంటి సహాయ మంత్రి వారి అదే కల్చర్కి పర్యాటకకి వచ్చేటువంటి అర్జున్ రామ్ గారికి నేను స్వాగతిస్తున్నాను. వారు ఇక్కడ రావడం అన్నది ఈ ఉత్సవానికి మరింత ప్రోత్సాహం ఇచ్చేందుకు వచ్చారు. వారు కూడా ప్రత్యేక అభినందనలు తెలియజేస్తున్నారు. అలాగే జస్టిస్ వచ్చినా సరే ఇక్కడ మన మీద గౌరవంతో ఈ కార్యక్రమంలో తన వంతు బాధ్యతగా రావాలి, పార్టిసిపేట్ చేయాలని వారి కోరిక భరించి రావడం వచ్చేందుకు జస్టిస్ నరసింహారెడ్డి గారిని మనస్ఫూర్తిగా అభినందనలు స్వాగతం తెలియజేస్తాను. ఇక గౌరవ పార్లమెంటేరియన్ అరవింద్ గారు కూడా ఇక్కడ పార్టిసిపేట్ చేయడం చాలా ఆనందం ఉంది. ఇంతమందితో నేను వారి సమక్షంలో వారి మధ్య ఉండి మీ యొక్క ప్రోత్సాహం అనేది నేను చూస్తుంటే కనుక నేను ఇక్కడ పార్టిసిపేట్ చేయడం అనేది నాకు చాలా దృష్టిగా భావిస్తాను. ఎందుకంటే ఇలాంటి ఈవెంట్స్, ఇలాంటి ఉత్సవాల యొక్క ఆవశ్యకత ఎంతైనా ఉన్నది అనేది ప్రగాఢంగా నమ్మేవాడిని. ఎందుకంటే మన దేశంలో, భారతదేశంలో వివిధ భాషలు ఉన్నాయి, వివిధ సంస్కృతులు ఉన్నాయి, వివిధ నాగరికతలు ఉన్నాయి, అలాగే వివిధ ఆహారపు అలవాట్లు ఉన్నాయి. ఇవన్నీ కలిపి ఎంత భిన్నమైనా సరే ప్రతి ఒక్కరిలోనూ మనందరూ భారతీయులు అనే ఏకత్వం ఉంది. అది రావటం మామూలు విషయం కాదు. అలాగా భిన్నత్వంలో ఏకత్వం ఉన్నటువంటి ఒకే ఒక దేశం చెప్పాలంటే ప్రపంచం మన భారతదేశం మాత్రమే. చాలా గర్వంగా చెప్పగలం. ఎవరు ఏ భాషకు సంబంధించినా, ఎవరికి ఏ సంస్కృతి అలవాట్లున్నా, ఏ ఆచారాలు ఉన్నా, ఏ ఆహారం అలవాట్లున్నా, ఏ భాష మాట్లాడినా సరే, ఏ యాస మాట్లాడినా సరే, మనందరం ఒక్కటి భారతీయులో అంటూ వెలుగునిచ్చాలి. ఆ భారతీయ తత్వం మన అందరిలోనూ ఉంది. అలాంటివి మరింత సుస్పష్టంగా ముందు తరాలకి తెలియజేయడానికి, ఈ తరాలలో ఉన్న వారికి అవగాహన కలగ చేయడానికి ఇలాంటి జాతీయ సాంస్కృతిక ఉత్సవాలు జరపడం ఎంతైనా సరే ప్రశంసనీయం. అలాంటి వాటి ఆవశ్యకత ఎంత ఉంది. అదే భారతీయతలో ఉన్న గొప్పతనం, అదే భారతీయతలో ఉన్నటువంటి ప్రత్యేకత. ఈ రోజున అది తెలుసుకునే అవగాహన చేయడం కోసం, అవగాహన పెంపొందింపు చేయడం కోసం కిషన్ రెడ్డి గారు కూర్చున్నటువంటి ఈ మహాయజ్ఞంలో అందరం కూడా భాగస్వాములు అవుతుందని మా అదృష్టంగా భావిస్తాను. 2015లో మొదలుపెట్టారు. ఆ తర్వాత 2 సంవత్సరాలకి ఒకసారి చేయాల్సిన విధంగా వాళ్ళు ప్లాన్ ఉండింది. కాబట్టి పాండమిక్ మూలంగా ఈ కరోనా 19 మూలంగా వాళ్ళు సజావుగా చేయలేకపోయారు. మళ్ళీ మన కిషన్ రెడ్డి గారు పూనుకుని ఇది ఇక్కడ తెలుగు రాష్ట్రాల్లో చేయాలనే పట్టుదలతో చేసి ఇంత సమర్థవంతంగా, ఇంత జన మన సాంద్రతతో, ఇంతమంది జన సామర్థ్యంతో, మీరందరి యొక్క ఆశీస్సులతో ఇంత ఘనంగా చేస్తారంటే కనుక నాకు కనులు కొండంగా ఉంది. చాలా సంతోషం. అలాగే ఈ యొక్క 3C అంటే కల్చర్ క్రాఫ్ట్ అండ్ కుజీన్ అనేది ఒక సూత్రంగా పట్టుకుని ఎక్కడెక్కడించో మారు మూలల నుంచి ఎక్కడైతే కళలు ఉన్నాయి, కళా పోషకులు ఉన్నారో, కళా ఆటలు ఉన్నాయో, పాటలు ఉన్నాయో, ఇలాంటివి సంగీత ఇంతా మనం చూసాం, అలాగే సంగీత కళాకారులు ఉన్నారో, వీళ్ళందరినీ ఒక చోట తీసుకొచ్చి అలాగే రకరకాల
ఆహార పొరపాట్లని ప్రతి ఒక్కరి రుచి చూపించి వారి యొక్క గొప్పతనాన్ని ప్రతి ఒక్కరు గౌరవించేలాగా ఈ రోజున రాజమండ్రిలోను వరంగల్లోను హైదరాబాద్ లోను ఇవన్నీ ఏర్పాటు చేయడం అన్నది ఒకరిని ఒకరు అలవాట్లు తెలుసుకోవడం అవగాహన పెంచుకోవడం ఒకరిని గౌరవించుకోవడంతో ఆ భారతీయత అనేది మరింత పెంపొందించేలాగా ఈ చేసిన ప్రయత్నం మనస్ఫూర్తిగా ప్రతి ఒక్కరూ అభినందించాలి ప్రతి ఒక్కరూ ప్రశంసించాలి ఇలాంటివి జరగాలి అప్పుడే భారతీయ తత్వం అనేది మరింత పటిష్టంగా ఉంటుంది అంటే ఎలాంటి సందేహం లేదు. ఇందులో చిన్న భాగంగా ఈ కల్చర్ అనే అది క్రాఫ్ట్ అన్నా ఏమన్నా సరే అందులో మా సినిమా కూడా ఒక భాగం. ఇదివరకు సినిమాలు అనేవి ప్రాంతీయాలుగా ఉండేవి, ఇది మా రీజనల్ ఫిలిం తెలుగు తమిళ లేదా మలయాళం ఇది హిందీ బాలీవుడ్ ఇది విడివిడిగా ఉండేవి. కానీ ఈ మధ్య కాలంలో హద్దులు రీజనల్ సినిమా అంటే ఇండియన్ సినిమా సరిహద్దులేమని నిరూపించినటువంటి సినిమాలు రాజమౌళి గారి బాహుబలి దగ్గర నుంచి రోజు ట్రిపుల్ ఆర్ వరకు అవుతుంది. ఇది ప్రత్యేకించి ధైర్యంగా ఎందుకు అనగలుగుతానంటే ఈ మాట మన స్టాచ్యూ ఆఫ్ యూనిటీ ముందు మన ప్రధానమంత్రి గౌరవ ప్రధానమంత్రి నరేంద్ర మోడీ గారే ఈ విషయాన్ని ప్రస్తావించారు. మరింత పటిష్టంగా నిలబెట్టింది ఒక్కటి భారతదేశాన్ని నిలబెట్టిన సినిమా అది తెలుగు సినిమా అని ప్రస్తావించారు. చాలా తెలుగు వాడిగా సంస్కృతి మంత్రాలయ భారత సర్కార్ దేశ సేవా అభినందనలు ఏసీ భూతిక ఏసీ ఇండియన్ సినిమా మెగా స్టార్ महाभूषण से सम्मानित और हमारे राष्ट्रीय संस्कृति महोत्सव के राज्य एम्बेसिडर सभा के हवाला मैं निवेदन करूंगा हमारे बीच अचिंतन रामचंद्र रेड्डी जी सार्वजनिक श्याम सुंदर एक चित्र बनाया है सर आपका आदरणीय डॉक्टर जी का एक चित्र बनाया है और बहुत सुंदर चित्र है. माननीय जी किशन रेड्डी जी से मैं निवेदन करूंगा और ये चित्र जो है सब मिलकर ये आप देखें कि कलाकार की प्रतिभा उसकी कैसे डॉक्टर के चिरंजीवी के चित्र को यूं लगता है कि जैसे वो चित्र में और सामने एक ही स्वरूप है बस चित्र अभी बोल पड़ेगा ऐसा आभास हो रहा है. बहुत आभार उन सबका निवेदन जो जिनका फेलिसिटेशन आज के शाम इस मंच पर होना है संस्कृति मंत्रालय की तरफ से और आईजीओ की तरफ से वे मंच के निकट रहेंगे. मैं उन सबसे ये निवेदन करता हूँ कि इसके तुरंत बाद आदरणीय मंत्री जी माननीय जी किशन रेड्डी जी संस्कृति मंत्रालय की तरफ से उन सभी विभूतियों का जो अलग अलग क्षेत्रों में अपना महत्वपूर्ण योगदान दे रहे हैं दिव्य सज्जनों माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी का संकल्प చిరంజీవి గారికి అదేవిధంగా జస్టిస్ నరసింహారెడ్డి గారికి మా యొక్క సహచర మంత్రి అర్జునరామ్ మేఘవాల్ గారికి పార్లమెంట్ సభ్యులు అరవింద్ గారికి రాజు అద్భుతమైనటువంటి పెయింటింగ్ మా మంత్రిత్వ శాఖ ద్వారా అనేక రకాల పెయింటింగ్స్ కూడా ఆయన చేస్తున్నాడు. ఈరోజు చిరంజీవి గారిని నిన్న రోజు భారత ఉపరాష్ట్రపతి వెంకయ్యనాయుడు గారిని అద్భుతంగా ఒక్క రోజులని నిన్న ఉదయం అనుకుని ఈరోజు చేసి ఇచ్చారు చాలా అద్భుతంగా చేశారు. ఇలాంటి కళాకారులను ప్రోత్సహించాలి మిమ్మల్ని అందరూ కూడా కోరుతాం. ఇక్కడ అనేక రాష్ట్రాలకు సంబంధించి అన్ని రాష్ట్రాలకు సంబంధించినటువంటి స్టాల్స్ ఏర్పాటు చేయడం జరిగింది జోనల్స్ వారిగా ఉన్నాయి కాబట్టి వచ్చినటువంటి వాళ్ళు ఈ రోజు కానీ రేపు కానీ ఇప్పుడు వీలు కాకపోతే రేపైనా మీ కుటుంబ సభ్యులతో వచ్చి ఈ స్టాల్స్ అన్ని చూడండి ఎక్కడ రాజస్థానీ ఆహారం ఉంటుంది ఏ రకంగా మరి మన తమిళనాడు ఆహారం ఉంటుంది ఏ రకంగా మేఘాలయ ఆహారం ఉంటుంది వాళ్ళ అలవాట్లు ఏంటి వాళ్ళ ఆలోచన మీద అన్ని రకాలుగా ఆహారం స్టాల్స్ ఉన్నాయి ఫుడ్ స్టాల్స్ అదేవిధంగా అనేక రకాల హ్యాండిక్రాఫ్ట్
పెయింటింగ్స్ ఇక్కడనే కూర్చొని పెయింటింగ్ చేస్తున్నారు చాలా మంది అద్భుతమైనటువంటి నిజమైనటువంటి కళాకారులు ఎవరైతే ఉన్నారో పెయింటింగ్ చేసి పెట్టారు. మీరు చూడండి, మీకు నచ్చితే తీసుకోండి, కళలను ప్రోత్సహించాల్సిన బాధ్యత వచ్చినటువంటి ఎవరైతే ఉన్నారో అందరూ పేద కళ వృత్తులను నమ్ముకున్న వాళ్ళు మాత్రమే పిలిచాను తప్ప ప్రొఫెషనల్స్ ఎవరిని పిలవలేదు. ఎవరైతే వృత్తులు నమ్ముకొని గ్రామీణ ప్రాంతంలో పనిచేస్తున్నారో వాళ్ళకు మాత్రమే మేము ఉచితంగా అన్ని రకాలుగా సహకారం అందించాం. వాళ్ళకి అన్ని రకాలుగా ఛార్జీలు పెట్టుకొని మేమే తీసుకొచ్చి ఇక్కడ వాళ్ళకి పెట్టి వాళ్ళ భోజనం పెట్టి ఆ రకంగా భారత ప్రభుత్వం తరఫున సాంస్కృతిక శాఖ తరఫున భారతదేశానికి స్వాతంత్రం వచ్చి 75 సంవత్సరాలు పూర్తవుతున్న సందర్భంగా మరి ఈ యొక్క కార్యక్రమాన్ని ఏర్పాటు చేశాము. ఈ యొక్క ఆజాద్ అమృత్ మహోత్సవ కార్యక్రమం కాబట్టి రేపు కూడా అద్భుతంగా ఉంటుంది. ఈరోజు పెద్దలు చిరంజీవి గారు ఈరోజే కాదు, నేను ముందుగా హైదరాబాద్ లో కార్యక్రమం పెట్టాలనుకున్నప్పుడు నేను ముందుగా సంప్రదించింది చిరంజీవి గారు. నేను ఈ రకంగా ఉభయ రాష్ట్రాల్లో పెట్టాలనుకుంటున్నాను, ఈ యొక్క సహకారం కావాలన్నప్పుడు పూర్తిగా నేను నీకంటే ఎక్కువగా ఇందులో ఇన్వాల్వ్ అయ్యి సహకారం అందిస్తానని చెప్పి చిరంజీవి గారు కానీ ఇక్కడ ఉన్నటువంటి మా డీకే అన్న గారు కానీ మా జితేందర్ రెడ్డి గారు కానీ అనేక మంది పెద్దలు ఇక్కడ ముందు కూర్చున్నారు. పద్మశ్రీ అవార్డు వచ్చినటువంటి వాళ్ళు ఉన్నారు, మాకు డీకే అన్న గారికి జితేందర్ రెడ్డి గారికి ఇంకా చాలా మంది పెద్దలు ఉన్నారు. కాబట్టి అందరికి కూడా ఇక్కడ వచ్చినటువంటి వేలాది మంది ప్రతి ఒక్కరికి పేరు పేరున నేను భారత ప్రభుత్వం తరఫున ప్రధానమంత్రి నరేంద్ర మోడీ గారి తరఫున నా తరఫున సాంస్కృతిక శాఖ తరఫున పేరు పేరున హృదయపూర్వకమైనటువంటి శుభాకాంక్షలు తెలియజేస్తున్నాను. మీ సహకారము మీ ఆశీస్సులతో ఈ కళాకారులకు ప్రోత్సాహము ఈ కార్యక్రమం జయప్రదం జరుగుతోంది. కాబట్టి ఉదయం నుంచి మరి సాయంకాలం వరకు కూడా స్టాల్స్ ఓపెన్ ఉంటాయి, కాబట్టి రండి. ఉదయం నుంచి సాయంకాలం వరకు కూడా ఇతర సాంస్కృతిక కార్యక్రమాలు ఉంటాయి, రేపు కూడా రండి. రేపు సాయంకాలము అర్ధరాత్రి 12 గంటల వరకు కూడా సాంస్కృతిక కార్యక్రమాలు ఉన్నాయి. ఈరోజు కూడా తమన్ అనేటువంటి తమన్ ఈ యొక్క సినిమా సంగీత దర్శకుడు, వారు కూడా వారి ఆధ్వర్యంలో అనేక రకాల సాంస్కృతిక కార్యక్రమాలు పాటలు అనేక రకాల దేశభక్తి గేయాలు ఉంటాయి. మీకు అందరికీ తెలుసు, నేను నిన్న కూడా చెప్పాను, మన ఘంటసాల గారి యొక్క మన తెలుగు అద్భుతమైనటువంటి పాటలు పడినటువంటి ఘంటసాల గారి యొక్క 100 సంవత్సరాల జయంతి ఇప్పుడు జరుపుకుంటున్నామని, అదేవిధంగా అల్లూరి సీతారామరాజు యొక్క 125 సంవత్సరాల జయంతి జరుపుకుంటున్నాము. ఇటీవలనే మనకు దూరమైపోయినటువంటి అద్భుతమైనటువంటి గాయకుడు బాలసుబ్రహ్మణ్యం గారు స్వర్గస్థులయ్యారు, వారికి నివాళులు అర్పిస్తాం పాటల ద్వారా. అదేవిధంగా సిరివెన్నెల సీతారామ స్వామి వారికి నివాళులు అర్పిస్తాము. నిజాం వ్యతిరేకంగా పోరాటం చేసి రజాకార్ల వ్యతిరేకంగా పోరాటం చేసినటువంటి అనేక మంది మహానుభావుల యొక్క చిత్రపటాలు కూడా ఇక్కడ పెట్టడం జరిగింది. కాబట్టి అందరూ చూడాలి, వీడియో కూడా పెట్టాము. ఏ రకంగా ఆ రోజు భారత స్వాతంత్ర్యం కోసం 3 రంగుల జెండా ఈ గడ్డ మీద ఎగరాలని ఆ రోజు ఏ రకంగా ప్రజలు పోరాటం చేశారో మనకు అందరికీ తెలుసు. ఆర్ఎస్ సమాజ్ ఆధ్వర్యంలో కానీ ఇతర సంస్థల ఆధ్వర్యంలో కానీ ఆ రోజు పోరాటం చేశారు. ఇదన్నీ కూడా మనకు తెలుసు. ఈరోజు బిర్సా ముండా, భగవాన్ బిర్సా ముండా ఆయన 125 జయంతి ఉత్సవాలు జరుపుకుంటున్నాం దేశవ్యాప్తంగా. మరి ఈరోజు సుభాష్ చంద్రబోస్ 125 జయంతి ఉత్సవాలు జరుపుకుంటున్నాం. దేశవ్యాప్తంగా అనేకమైనటువంటి కొత్త మ్యూజియంస్ ఏర్పాటు చేస్తున్నాం. దేశవ్యాప్తంగా అనేక మంది ఈ రకంగా మన దేశం కోసం మన స్వాతంత్ర్యం కోసం బలిదానమైనటువంటి వాళ్ళు పోరాటం చేసినటువంటి వాళ్ళ చరిత్ర ఈరోజు దేశ ప్రజల ముందు పెడతా ఉన్నాము. కాబట్టి ఈ ఆజాద్ అమృత్ మహోత్సవ్ అద్భుతమైనటువంటి కార్యక్రమాలు ఈ 15 ఆగస్టు నుంచి దీన్ని మరింతగా జన భాగస్వామ్యం చేయాలనుకుంటున్నాము. కరోనా కారణంగా జన భాగస్వామ్యం కాలేదు. ఈరోజు ఇది ప్రభుత్వ పండుగ కాదు, ఇది ప్రజల పండుగ, భారతీయుల పండుగ, భారత స్వాతంత్ర పండుగ. ఈ పండుగను మీరందరూ కూడా మరి పాల్గొని జయప్రదం చేయాల్సిన అవసరం ఉంది. 2 విషయాలు చెప్పి నేను ముగిస్తాను. ఈరోజు ప్రపంచవ్యాప్తంగా 190 దేశాలు, అది ఇస్లామిక్ కంట్రీస్ కానీ క్రిస్టియన్ కంట్రీస్ కానీ ఇతర కంట్రీస్ కానీ నియంత్రణ దేశాలు కానీ ప్రజాస్వామ్య దేశాలు కానీ అనేక రకాల దేశాలు కూడా ఈరోజు మన భారతీయ సంస్కృతి మన జీవన విధానంలో వేలాది సంవత్సరాలుగా ఉన్నటువంటి యోగాను అన్ని దేశాలు కూడా ఈరోజు పాటిస్తూ ఉన్నారు, ప్రభుత్వాల పరంగా నిర్వహిస్తూ ఉన్నారు. అది మనది, మన పరంపరగా వేలాది సంవత్సరాలుగా భారతీయుల నుంచి వచ్చినటువంటి యోగా. దాన్ని ఐక్యరాజ్య సమితి మన ప్రియతమ ప్రధానమంత్రి నరేంద్ర మోడీ గారి యొక్క చొరవతో, నరేంద్ర మోడీ గారి యొక్క ప్రయత్నంతో ఈరోజు దాన్ని అంతర్జాతీయ యోగా దినోత్సవంగా నిర్వహించాలి. జూన్ 21వ తేదీ ఒక దగ్గర స్వాతంత్ర మరి 75 సంవత్సరాల పండుగ
మరొక దిక్కు యోగా. అంత అంతర్జాతీయంగా ప్రపంచంలో ఉన్నటువంటి ప్రముఖమైనటువంటి పర్యాటక కేంద్రాలు ఏవట్టుంటాయో అన్ని దేశాల్లో కలిపి 75 ప్రముఖ కేంద్రాలలో ఈరోజు మా సాంస్కృతిక శాఖ తరఫున యోగా కార్యక్రమాన్ని ఈ భారత ఇతర దేశాల వ్యక్తులు మన దేశస్తులు కాదు విదేశస్తులతో నిర్వహించబోతున్నామని సందర్భమని మన దేశంలో కూడా అన్ని రాష్ట్రాలలో అన్ని పాఠశాలల్లో అన్ని విద్యా సంస్థల్లో జూన్ 21వ తేదీ కోట్లాది మంది ప్రజలు యోగాలో పాల్గొనాలి. కాబట్టి ఇక్కడ వచ్చినటువంటి మీ అందరినీ కోరుతా ఉన్నాను యోగా కార్యక్రమంలో పాల్గొనండి. అదేవిధంగా 15 ఆగస్టు ఇంటి ముందు జాతీయ జెండా ఎగరాలి. కాబట్టి నేను మీ అందరినీ